ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเลาะท่งกะได้มีโอกาสเดินทางมาทำบุญอยู่วัดพระธาตุเรืองรองเนาะครับเนาะ วัดพระธาตุเรืองรองครับท่านผู้ชม มาทำบุญให้ผีแม่ลูกอ่อนเด้อครับเด้อ มาทำบุญให้ผีแม่ลูกอ่อนครับ ซื้ออาหารหวานคาว ซื้อกล้วย ซื้อผลหมากรากไม้ มาทำบุญอุทิศส่วนบุญส่วนกุศล ให้ผีแม่ลูก ผีแม่ลูกอ่อน รถมอไซค์แหกโค้งสะพานเนาะครับเนาะท่านผู้ชมเนาะ ก็ได้นัดหมายกัน นัดกันกับแม่น้องไหมแก้วครับ นัดกันกับครอบครัวน้องไหมแก้วมาทำบุญร่วมกันเนาะครับเนาะท่านผู้ชมเนาะ นี่ล่ะครับท่านผู้ชม ผีแม่ลูกอ่อน แต่ผีแม่ลูกอ่อนเนี่ยนี่ยังบ่ทันได้ไปเข้าฝันบ่าวแอมเลาะท่งเด้อครับเด้อ มีแต่ลูกเพิ่นไปหาครับ ลูกเพิ่นไปหา ไปบอกเลขสองตัวครับท่านผู้ชม ก่อนที่ยังบ่ทันได้ทำบุญเนาะครับเนาะ มื้อนี้ก็มาทำบุญ แต่เดี๋ยวบ่าวแอมเลาะท่งก็สิบอกตัวเลขของลูกผีแม่ลูกอ่อนไปบอกเลขสองตัว แต่เลขสามตัวยังบ่ทันได้เนาะครับท่านผู้ชมเนาะ ต้องรออีกสักหน่อยครับท่านผู้ชม แม่น้องไหมแก้วก็กำลังทำบุญอยู่ทางพุ้นล่ะครับผม บ่าวแอมเลาะท่งก็ได้ซื้อชุดถวายสังฆทานเนาะครับเนาะ ชุดถวายสังฆทานเก้าชุดครับท่านผู้ชม เก้าชุดมาทำบุญเนาะครับเนาะ มาทำบุญ ก็ขอขอบบุญขอบคุณเอฟซีได้หลายเนาะครับเนาะ ให้มีโชคมีลาภนำกันครับ ที่มาร่วมทำบุญนำกันครับกับบ่าวแอมเลาะท่งเนาะครับเนาะ อยู่ที่วัดพระธาตุเรืองรองครับ แต่มาเข้าฝันบ่าวแอมเลาะท่งนี่ก็มีดวงวิญญาณได้หลายดวง ที่ยังบ่ทันได้ไปผุดไปเกิด วิญญาณสัมภเวสีเนาะครับนะท่านผู้ชมเนาะ อย่างเช่นอันนี้ลิงตัวนี้ครับผมท่านผู้ชม ลิงตัวนี้ล่ะไปเข้าฝันมาขอกินกล้วย อยากกินกล้วย อยากกินกล้วยว่าซั่น แต่เลขเพิ่นบ่บอก อยากกินกล้วยครับท่านผู้ชม นี่ยืนถือกระบองอยู่นี่ครับ ในมือถือกล้วยครับท่านผู้ชม ตาดำคึกมึกเลยครับ เป็นตาย้านแฮงครับท่านผู้ชม ไปเข้าฝันบ่าวแอมเลาะท่งเนาะครับเนาะ อยากกินกล้วยกับผีแม่ลูกอ่อน อยากให้ทำบุญให้แน่ว่าซั่น แต่เลขเพิ่นบ่มาบอก โอ้ย ขนคิงลุกหยาบๆเลยครับท่านผู้ชม อาถรรพ์คักขนาดเลย ในวัดนี่ก็มีสัมภเวสีที่ยังบ่ได้ไปเกิดนี่หลายเนาะครับเนาะ ที่ตามบ่าวแอมเลาะท่งนี่สัมผัสได้ สัมผัสได้ ฝันเห็นเนาะครับนะท่านผู้ชมเนาะ เดี๋ยวบ่าวแอมเลาะท่งก็สิพาไปเบิ่งทางพุ้นเนาะครับเนาะ ครับผมท่านผู้ชม ในรูปในปั้นนี่ก็มีดวงวิญญาณเร่ร่อนเนาะครับเนาะท่านผู้ชมเนาะ ดวงวิญญาณเร่ร่อนมาสิงสถิตอยู่ในหุ่นในปั้น รูปปั้นมวลหมู่นี้เนาะครับเนาะ ตามที่บ่าวแอมฝันเห็นครับท่านผู้ชม ตามที่บ่าวแอมฝันเห็นเนาะครับเนาะ คนกำลังจะสิคลอดลูกก็มีผีเปรตผีหยังหลายครับท่านผู้ชมเนาะครับเนาะ ตามที่บ่าวแอมเลาะท่งฝัน ไปเข้าฝันบ่าวแอมเลาะท่ง แตกอยู่หยาบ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 อยู่ มาขอส่วนบุญ บ่าวแอมมื้อนี้ก็เลยได้มีโอกาสมาทำบุญให้ผีแม่ลูกอ่อนเนาะครับเนาะ กับดวงวิญญาณทุกๆดวงที่สิงสถิตอยู่ในวัดนี่แหละครับท่านผู้ชม แต่บ่าวแอมเลาะท่งก็สิมาทำบุญอีกอยู่ ให้มีโชคมีลาภเนาะ อันนี้เป็นผีอิหยังแล้วนี่ครับ ลิ้นยาวๆนี่ครับท่านผู้ชม ผีตาบูครับท่านผู้ชม ลิ้นยาวเลยล่ะครับ โอ้ย ผีเปรตบ่ครับเขาเอิ้น เปรตบ่แนวนี่ ลิ้นยาวๆแนวนี้เนาะครับเนาะ บ่าวแอมก็บ่ฮู้คือกัน มือใหญ่ครับท่านผู้ชมนี่ อันนี้สิแม่นผีเปรตคือกันนะครับผม เปรตนี่มันก็มีหลายชนิดเนาะครับท่านผู้ชมเนาะ ลิ้นยาวแน่ ปากน้อยแน่ ตัวนั้นก็สิเป็นลิ้นยาวครับท่านผู้ชม ตัวนี้ก็เปรตลิ้นยาว มาขอส่วนบุญส่วนกุศลว่าซั่น แต่เลขกันบ่ไปบอกหรอกครับท่านผู้ชม อันนี้ก็เป็นผีเปรตปากน้อยครับท่านผู้ชม ปากลีบ ปากส่ำฮูเข็มนี่ว่าซั่น นี่แหละครับ ไปขอกินข้าวกินน้ำนำเนาะครับเนาะ จ่อยสูง จ่อยมือใหญ่ครับ มือใหญ่ครับท่านผู้ชม หลายอย่างครับ นั่งเลียบดินอยู่ก็มีเนาะครับนะ โอ้ มีโชคมีลาภแล้วก็มาร่วมทำบุญนำกันเนาะครับเนาะท่านผู้ชมเนาะครับเนาะ ก็อย่าลืมกดไลค์กดแชร์กดติดตามให้บ่าวแอมเลาะท่งนำเด้อครับเด้อ เดี๋ยวบ่าวแอมเลาะท่งก็สิเขียนตัวเลขของบ่าวแอมเลาะท่งที่ฝันใส่กระดาษ ไว้ให้ท่านผู้ชมแคปหน้าจอเนาะครับเนาะ เดี๋ยวบ่าวแอมเลาะท่งก็สิเล่าความฝันให้ฟังว่าฝันเป็นจั่งใดแหน่ครับ เป็นเลขสองตัวครับ ครับ สวัสดีอีกครั้งหนึ่งครับท่านผู้ชม เดี๋ยวบ่าวแอมเลาะท่งก็สิเว้าความฝันของบ่าวแอมเลาะท่งให้ฟังเนาะครับเนาะ ว่าบ่าวแอมเลาะท่งนี่ฝันเป็นจั่งใดมาจั่งใดแหน่เนาะครับเนาะท่านผู้ชมเนาะ โอ้ แดดคักท่านผู้ชมเอ้ย แดดฮ้อนแฮงเนาะครับเนาะ เชื้อโควิดสงสัยสิตายเบิดแล้วครับแนวนี้ คันถ้าแดดๆ ปานนี้เนาะครับท่านผู้ชมเนาะ แดดแฮงหลายครับ โควิดมันสิอยู่ได้บ่เนาะ แต่คนยังสิอยู่ยากอยู่เนาะครับท่านผู้ชมเนาะ บ่าวแอมเลาะท่งนี่ก็ฝันว่าจั่งซี้เด้อครับท่านผู้ชมเด้อ ฝันเห็นเด็กน้อยครับท่านผู้ชม ฝันเห็นเด็กน้อย จักสิเป็นลูกผีแม่ลูกอ่อนหรือบ่ บ่าวแอมนี่เลาะท่งนี่ก็บ่ฮู้ เพราะว่าบ่เห็นหน้า ผีแม่ลูกอ่อนนี่ก็บ่ได้มานำครับท่านผู้ชมเนาะ เห็นแต่เด็กน้อย ใส่รองเท้าข้างหนึ่งมาหาครับ ใส่รองเท้าข้างหนึ่งมาหา บ่เห็นหน้า เห็นแต่ส่วนรองเท้า ใส่รองเท้าเด็กน้อยที่ดัง ที่ยามเด็กน้อยย่างไป มันดังปิ๊ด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 นั่นนะครับท่านผู้ชม รองเท้าแบบจั่งซั่นล่ะ เพิ่นว่ารองเท้าเพิ่นเสีย เพิ่นว่ารองเท้าเพิ่นเสีย อยากได้รองเท้าใหม่ว่าซั่น อยากให้บ่าวแอมเลาะท่งนี่ซื้อรองเท้าให้ บ่าวแอมเลาะท่งก็เลยถามว่ารองเท้าคู่เท่าไหร่ล่ะบักหล้าว่าซั่น แต่บ่เห็นหน้าเพิ่นเด้อครับท่านผู้ชม บ่เห็นหน้า รองเท้าคู่ละจักบาท คู่ละ 64 บาทว่าซั่นครับท่านผู้ชม คู่ละ 64 บาทเพิ่นว่า เด็กน้อยนั่นว่าครับ แต่จักเป็นลูกผีแม่ลูกอ่อนหรือบ่ บ่าวแอมเลาะท่งนี่ก็บ่ฮู้ตัวนี้เนาะครับเนาะ แนวบ่เห็นหน้าเห็นตา คันถ้าแม่นลูกผีแม่ลูกอ่อน แม่ต้องมานำเนาะครับท่านผู้ชมเนาะ แม่ก็ต้องมานำ บ่าวแอมก็เลยแปลเป็นความฝันก็เป็น 64 ครับ 64 ข้างหนึ่งใส่รองเท้า ข้างหนึ่งบ่ใส่เนาะครับเนาะ จักสิแปลเป็นแนวใด เพิ่นว่าอยากได้เงิน 64 บาท ไปซื้อรองเท้าใหม่ รองเท้าแบบย่างแล้วก็มีเสียงดังปิ๊ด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  นี่คือเด็กน้อยใส่เล่นนะครับท่านผู้ชมเนาะ อันนี้ มื้อนี้บ่าวแอมเลาะท่งก็ไปทำบุญเนาะครับเนาะ ทำบุญให้ผีแม่ลูกอ่อนสัมภเวสี ดวงวิญญาณทุกดวงอยู่ในวัดครับ ให้มารับเอาส่วนบุญส่วนกุศล เจ้ากรรมนายเวรครับ ก็ขอขอบบุญขอบคุณท่านผู้ชมหลายๆ เนาะครับเนาะ FC ทุกคนครับ ที่มาร่วมทำบุญกับบ่าวแอมเลาะท่ง ขอให้กุศลผลบุญนี้นำไปสู่ครอบครัว FC ทุกคน ท่านผู้ชมทุกท่าน ให้มีแต่ความสุขความเจริญ รุ่งเรืองในหน้าที่การงานการเงินต่างๆ ห่างไกลจากโรคภัยไข้เจ็บเนาะครับท่านผู้ชมเนาะ แต่คันถ้าไผมักเลขสามตัวนี่ บ่าวแอมเลาะท่งก็มีอยู่ครับ 64 เด็กน้อยมาขอเงินบ่าวแอมเลาะท่งไปซื้อรองเท้า 64 บาท แต่ใส่รองเท้ามาข้างหนึ่ง บ่าวแอมก็ใส่ให้เป็นเลข 641 เลยนะครับ 641 เนาะครับท่านผู้ชมเนาะ ก็ลองเอาไปเสี่ยงโชคลองเบิ่งครับ ถ้ามีโชคมีลาภนำกันเนาะครับเนาะ ก็อย่าลืมกดไลค์กดแชร์กดติดตามให้บ่าวแอมเลาะท่งนำเด้อครับเด้อ เดี๋ยวบ่าวแอมเลาะท่งก็สิให้เบิ่งตัวเลขไว้แคปหน้าจอเนาะครับเนาะ เบิ่งตัวเลขไว้แคปหน้าจอ คันถ้าบ่าวแอมเลาะท่งฝันว่าผีแม่ลูกอ่อนมาหานี่ก็สิบอกให้ FC ทราบทันทีครับท่านผู้ชมเนาะครับเนาะ เบิ่งตัวเลขไปนำกันครับ ครับผมท่านผู้ชมที่เคารพ บ่าวแอมเลาะท่งก็สิให้เบิ่งตัวเลขเนาะครับเนาะ นี่แหละครับผม ผีเด็กน้อยมาขอเงินบ่าวแอม 64 บาทเนาะครับเนาะ ขอ 64 บาทไปซื้อรองเท้าครับ ก็เป็นตัวเลข 64 เนาะครับเนาะ 64 งวดวันที่ 16 มีนาคม พ.ศ. 2565 ครับ คันถ้าแปลเป็นเลขสามตัวก็ 641 641 เพราะว่าใส่เกิบข้างหนึ่งมาหาครับ ใส่เกิบข้างหนึ่งย่างมาหาบ่าวแอมเลาะท่งเนาะครับเนาะ ก็เบิ่งไว้เพื่อเป็นแนวทางครับท่านผู้ชม เบิ่งไว้เพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะครับเนาะ จักเป็นลูกผีแม่ลูกอ่อนหรือเป็นจั่งใด บ่าวแอมเลาะท่งก็บ่ฮู้คือกันครับตัวนี้ บ่ฮู้บ่ทราบคือกันเนาะครับเนาะ ก็มาทำบุญ บัดห่าผีแม่ลูกอ่อนมาเข้าฝันอีก ก็ถ้าติดตามรับชมอีกครั้งหนึ่งเนาะครับท่านผู้ชมเนาะ สำหรับคลิปนี้ บ่าวแอมเลาะท่งก็สิลาท่านผู้ชมไปก่อนเด้อครับเด้อ ให้มีโชคมีลาภนำกันเนาะครับเนาะ งวดนี้เนาะ ให้เฮงๆ รวยๆ สุขภาพร่างกายแข็งแรงครับ สวัสดีครับ 64 64 641 641